ครับ พี่น้องท่านผู้ชมครับ ผมคนลำชีครับ เดี๋ยวแลงมื้อนี้นะครับ 5 โมงพอดีนะครับ คนลำชีก็นำพี่นำน้องนะครับ มาเบิ่งบรรยากาศนะครับ เลาะไฮ่เลาะนานะครับ ไฮ่นาฝาทั่งนะครับ ช่วงถึงฤดูเก็บเกี่ยวนะครับ ด้านหลังผมคนลำชีนี่จะเป็นในส่วนของสระปลานะครับ แต่ถ้าว่าลุงเอเพิ่นเอาในส่วนของข้าวมาปลูกไว้นะครับ ข้าวมาปลูกไว้บัดนี้ เกี่ยวก็ได้ประมาณสามสี่สอบ พอได้เป็นอาหารพวกสัตว์เลี้ยงนะครับ พวกเป็ดพวกไก่นะครับ นี่เป็นข้าวเปลือกได้ประมาณสามสี่ถุงปุ๋ยแล้วพี่น้อง นี่ ไป เดี๋ยวคนลำชีนำพี่น้องไปเบิ่งบรรยากาศ ภายในบ้านสวนลุงเอนะครับ สวัสดีครับพี่น้องป้องปายครับ ผมคนลำชีครับ แลงมื้อนี้เดี๋ยวผมคนลำชีพาพี่น้องป้องปายท่านผู้ชมนะครับ มาชมบรรยากาศบ้านสวนนะครับ ของลุงเอ อยู่อำเภอโนนสัง จังหวัดหนองบัวลำภูนะครับ ด้านหลังนี่จะเป็นในส่วนของสระน้ำสระปลา แต่ว่าเอาในส่วนของข้าวมาปลูก บัดนี้เก็บเกี่ยวข้าวแล้วนะครับ บัดนี้ก็เหลือแต่ต้นฟางนะครับ กอฟาง กอฟางอยู่ในน้ำ บัดนี้ปลา พวกปลาตะเพียน พวกปลา ไอ้ปลาไหล่เกล็ดนะครับ บ่ว่าจะเป็นปลาบึกก็มีนะครับ ปลาบึก ปลาดุกนะครับ ปลาพวกเกล็ดก็มี ปลาตะเพียน ปลานิลนะครับ ปลาหมอ เยอะแยะอยู่ครับ ให้พี่น้องเบิ่ง นี่บรรยากาศนะครับ อันนี้นาข้างกันครับพี่น้อง นี่ เพิ่นบ่ได้เกี่ยว เห็นบ่ นะครับ เพิ่นบ่ได้เกี่ยว เพิ่นบ่ได้เกี่ยว ประมาณนี้ ปุ่นนาตาแหวง ไป พี่น้อง อันนี้ต้นหยังน้อนี่ พี่น้องฮู้บ่ ต้นอิหยังครับนี่ คนลำชีบ่รู้ว่ามันเป็นต้นอิหยัง อันนี้คือดอกหยังพี่น้องฮู้บ่ นี่ครับ ต้นเขาจะเป็นลักษณะนี้ บ่รู้ว่าพี่น้องท่านผู้ชมรู้ว่าเป็นต้นอิหยังบ่ บ่แม่นดอกสะโหนดอก บ่แม่นต้นสะโหน นี่บรรยากาศอยู่ด้านหลังบ้านสวนของลุงเอนะครับนี่ คนลำชีก็ ตอนนั้นก็มาตกเบ็ดอยู่นี่แหละ ปลามีแต่ตัวใหญ่อยู่ครับ เดี๋ยวนี้ปลาหลายครับพี่น้อง สังเกตเห็นปลาแล่นบ่ครับพี่น้อง ปลาแล่นหลายอยู่ ปลาเขาจะมากินนั่น ในส่วนของอันตะไคร่น้ำอยู่ต้นฟางข้าวนี่ครับ ต้นเฟียงนี่ นี่ อันนี้ที่ว่าเมล็ดเขาหว่านขึ้นมาอยู่เทิง อยู่หล่อฝั่ง แต่ว่าบ่ทันได้แก่ เพิ่นเอิ้นว่าข้าวเหี้ยบ่พี่น้อง นกเข้ารัง อันนี้ต้นละมุด ต้นละมุดอยู่เลาะริมสระน้ำ แต่ว่าบ่ทันได้แก่ นี่พี่น้อง บ่ทันได้สุก มีสามหน่วย นี่ครับ มีสามหน่วย เดี๋ยวมื้ออื่นคนลำชีจะพาพี่น้องป้องปายตกเบ็ด อันนี้ค่ำแล้ว เป็นต้นละมุด เป็นต้นละมุดนี่ครับพี่น้อง มีสามหน่วย ปลูกก็พอได้กินอยู่เลยพี่น้องเนาะ ปรัชญาเศรษฐกิจพอเพียง นี่ พระอาทิตย์ลาลับขอบฟ้าแล้ว บรรยากาศบ้านสวนครับพี่น้อง แต่ว่ามีบ้านสามสี่หลังนะครับ แต่ถ้าว่าก็บ่เป็นตาย้านดอก นี่ อันนี้ข้าวที่เกี่ยวไปแล้วนะครับ เกี่ยวไปแล้วก็ตามที่ผมคนลำชีบอกนะครับ ได้ข้าวสามสี่ถุงปุ๋ย พอได้เป็นอาหารสัตว์เลี้ยง สัตว์ปีก พวกเป็ด พวกไก่ นี่ลักษณะสิคือฟางนี่ คือฟางนี่ครับพี่น้อง ฟางข้าว กอข้าวกอหญ้าคาข้าวกันไป พุ้นเล้าไก่ เล้าไก่ เล้าเป็ด ปลามีแต่ตัวใหญ่เลยครับพี่น้อง ปลามีแต่ตัวใหญ่ครับพี่น้องท่านผู้ชมนี่ บรรยากาศบ้านๆ แต่ว่าอากาศนี่เย็นแล้วนะครับ อากาศเริ่มเย็นเริ่มหนาวแล้ว อยู่อำเภอโนนสัง หมู่บ้านโนนศิลา อำเภอโนนสัง แต่ว่าบ้านแท้ๆ ก็อยู่ในตลาด อยู่ในอำเภอโนนสัง อันนี้บ้านสวนครับ ที่อยู่นี่ประมาณ 2 ไร่ฟ้า 2 ไร่ฟ้าๆ ประมาณนี้ นี่ครับ คนลำชีก็นำพี่น้องป้องปายมาย่างเล่นบรรยากาศ เบิ่งตาแหวงมุงหลังคาอยู่นั่น ตาแหวงผู้เพิ่นอันมาอยู่นำ เฮ็ดเวียกเฮ็ดหยังซอยกันนะครับ ทำขนห่าน อันนี้น้ำลดลงหลายแล้วครับพี่น้อง น้ำลดลงหลายแล้ว ผมคนลำชีพาพี่น้องป้องปายมาย่างเล่นนะครับ บรรยากาศหลังบ้านนะครับ เป็นในส่วนของสาอีกลูกหนึ่งพุ้นอยู่พุ้นพี่น้อง สาอีกลูกหนึ่งอยู่พุ้น พุ้นเป็ดไก่ เป็นสัตว์เลี้ยงสัตว์ปีกนะครับ อุดมสมบูรณ์อยู่ครับพี่น้อง เดี๋ยวมื้ออื่นผมคนลำชีจะพาพี่น้องป้องปายตกเบ็ด ตกเบ็ดอยู่สานี่ล่ะ ปลามีแต่ตัวใหญ่ๆ บรรยากาศสุดยอด อันนี้เป็นดอก พี่น้องเนี่ย ดอกหญ้า ดอกหญ้า แต่ว่าเป็นดอกหยังพี่น้องฮู้บ่นี่ ดอกหญ้า ดอกหญ้าในป่าปูน เอาละครับพี่น้องป้องปายครับ สำหรับคลิปนี้บ่มีหยัง ผมคนลำชีพาพี่พาน้องมาเบิ่งฮั้วเบิ่งสวนนะครับ ดอกหญ้า ดอกหญ้าครับพี่น้อง งามอยู่เด้เนาะ ดอกหญ้านี่ เห็นบ่ครับพี่น้อง หญ้าคอมมิวนิสต์มั้งนี่ แม่นบ่ นี่ครับ ดอกหญ้า พี่น้องป้องปาย สำหรับคลิปนี้ ผมคนลำชีฝากไว้เพียงส่ำนี้ก่อนนะครับ ก่อนจากกันเช่นเคยเหมือนเดิม ให้พี่น้องอยู่เย็นเป็นสุข ร่ำรวยเงินทองเด้อนะครับ กลับมาพบกันใหม่ในคลิปต่อไป สวัสดีครับ